안녕하십니까. 흥남비청입니다. 백수 해안도로입니다. 백수 영광의 백수 해안도로. 맨날 우리 여기까지 갔던 데 아니야? 공원 여기. 여기서 끝난 데 아니야 그때? 끝난 다 시작이야. 여기 시작이야? 근데 우리 바다 말았네 그때? 누구 있을까? 우리 없어. 왜 여기까지 왔어? 맞아, 가. 우리. 해안도로 요거 이제 해안도로구만. 해안이 보이긴 보이네. 그 사람들 따라갈 거 있냐고. 앞에 보니까 따라오고 싶어. 빨리 마실까? 두루릉이 있잖아. 그게 붕 안에 맑거든. 시끄러야 돼. 음악 소리 같이. 해안이 거기 들어와서 해안도로 건너는 옥당. 이건 옥당이 있더라. 이거 땅굴이야. 옥당. 땅굴. 백수 해안. 영광에서 나오면 저쪽으로 나오고, 이건 머리가 나와. 속성에서 들어. 좀 죽이려고 했더만 뭔데 이 새끼 여기서 서글리고 있을 때 그냥 같이 가자 이놈아. 친구야. 우리 친구야? 그래 친구야 쳐다보고. 주차장 우리 내리세요. 뭐 내려보세요. 그렇지. 결국 예. 네가 여기 왔네. 저기 되면
네.